네가 여길 어떻게? 겹겹이 결계를 치고 기척을 숨기면 내가 못 찾을 줄 알았겠지. 인간들의 피를 빨아 힘을 얻더니 이제는 로드의 자리까지 나를 위협해서 뭐들었는 거냐? 말은 바로 해야지. 먼저 꼼수를 부린 건 네 쪽이잖아. 그러면 안 되지. 네가 아들처럼 여기는 로이너말로 로드의 자리에 앉히려 날 따돌려. 저런 저런, 그렇게 애지중지하던 루이놈이 이 모습을 봐야 되는데. 기꺼이 그 초대응해 주지. 어머님, 괜찮으십니까? 루이, 너는 아직 아셀 상대가 못 된다. 눈치 없이 불쑥불쑥 잘도 끼어든단 말이야. 그렇게 죽고 싶다면 니놈 먼저 죽여주마. 루이, 아씨, 넌 절대로 꽃을 차지할 수 없어. 꽃은 이미 소멸했으니까! 닥쳐. 대부님! 대부님! 루이야, 너 자신을 너무 원망하지 말아라. 그리고 서영, 참 좋은 아이도 잘 보살펴주라. 대부님 너무 슬퍼할 필요 없어. 니람도 곧 뒤따라가게 해줄 테니까. 어떻게 된 거야? 너 뒤통수를 치겠다. 내가 그렇게 호락호락한 존재는 아니잖아. 이런 쥐새끼 같은 레카! 진정해. 어떻게 된 거예요? 아침까지만 해도 말짱했는데? 아셀이 잭을 습격했어. 잭? 그분은? 루이는 괜찮은 거죠? 사랑한다는 말 진심이었어. 네가 잘할 땐 왜 난 그때 몰랐을까. 일어나요. 일어나요. 장난하지 말고. 나 지켜준다고 했잖아요. 일어나요 제발. 사랑한다는 말 진심이었어. 혼자였던 집에 가족이 생긴 것 같아서 좋았는데 몇백 년이나 살았다면서 이게 뭐야. 일어나요. 일어나라고요 좀. 다 죽어가는 자식을 두고 볼 내비가 어디 있겠어. 마지막 피 한 방울까지 아낌없이 먹였다지. 신선한 인간의 피는 우리에게 생기를 주기도 하지만 그 때문에 사랑을 잃어버린 뱀파이어도 많았거든. 일어나요 제발. 이대로 가지 마요.
걱정 안 하셔도 됩니다. 죽다 살아난 기분이 어때? 죽어야 하는 건 난데, 아버지, 대부님, 내가 지켜주겠다던 이 아이까지. 언제까지 하찮은 감정 따위에 휘둘릴 거야? 내가 이 아이를 죽일 뻔했다고. 정신 차려. 아세는 더 강해지고 있어. 이젠 나 혼자서 감당할 수가 없다고. 이젠 네가 성인이 되어야 아세를 상대할 수 있어. 성현 씨, 부탁한다. 이제 완전히 다 나은 거예요? 덕분에. 너도 이제 괜찮은 거지? 그럼요. 원래 헌혈 한 번씩 해주는 게 몸에 더 좋대요. 다시는 그런 짓 하지 마. 아, 배고프다. 원래 헌혈하고 나면 영양보충 제대로 해줘야 되는데. 뭐가 먹고 싶은데? 맛있겠다. 이걸 다 먹겠다고? 그럼요, 영양보충인데. 나만 좋아하겠다고, 나만 보고 싶을 거라고. 이게 또 들어가? 당근이죠. 원래 여자는 디저트 배는 따로 있다고요. 어째 꽃보다 음식을 더 좋아하는 것 같은데? 아니거든요. 근데 그 꽃은 어떻게 됐어요? 뱀파이어의 꽃? 없어졌대. 없어져요? 어떡해요? 그 꽃 꼭 필요하다고. 그랬었지. 근데 꽃이 소멸했대. 소멸요? 그러니까 너도 이제 신경 쓰지 않아도 돼. 꽃이 소멸됐다. 에이, 너무 실망하지 말아요. 꽃이 지고 나면 열매를 맺는 법이니까. 열매? 네! 사람들은 보기에 이쁜 꽃을 좋아하지만 사실 식물 입장에서 보면 꽃은 씨앗을 멀리 퍼뜨리기 위한 수단일 뿐이거든요. 그러니까 좋아하는 꽃이 지더라도 너무 슬퍼하지 마라. 그랬거든요, 엄마가. 초코 케이크 먹을래? 치즈 케이크도요. 우리 내일은 또 뭐 먹자? 어? 곱창 먹을까요? 아유, 식탐이 아직 끝이 없구만. 하지 마요. 뭐예요? 여기 걸려있던 거 다 어디 갔어요? 먼저 가 있어. 서영, 잘 있어? 어디 가요? 어디 가는 건데요, 다들? 꽃이 소멸했으니까
더 이상 여기 있을 이유 없잖아. 내가 더 찾아볼게요. 그 꽃 본 적도 없다면서요. 아직 있을지도 모르잖아요. 아니. 얘도 죽은 줄 알았는데 살았잖아요. 살려냈잖아요. 이번엔 내가 찾아서 살려낼게요. 네가 관여할 일이 아니야. 나는요? 이제 겨우 다들 친해졌는데 우리 이제 연인이라고 항상 지켜주겠다고 했잖아요. 어차피 넌 처음부터 혼자였잖아. 내가 널 이용한 거야. 거짓말. 넌 이제 자유야. 네가 있는 세상을 지키기 위해서라면 어떤 희생도 치를게. 내 목숨보다 소중한 나의 꽃. 기억을 지울 거면 저 목걸이까지 깔끔하게 없애지. 저건 왜 남겨둔 거야? 그냥 선물이야. 서영이라.